네, 설 연휴 마지막 날인 내일 최강 한파가 맹위를 떨치겠습니다. 서울 기온이 영하 17도까지 떨어지는데요. 한파 속에 강풍이 불고 서해안과 제주도에는 폭설까지 예고됐습니다. 김진두 기자의 보도입니다. 제주도를 비롯한 전국에 한파특보가 내려졌습니다. 기온이 15도 이상 급락하는 서울 등 중부지방은 한파 경보입니다. 철원 기온이 영하 23도, 서울도 영하 17도까지 내려가고 남부지방도 모두 영하권에 머물겠습니다. 연휴 마지막 날, 이번 겨울 들어 가장 추운 날씨가 찾아오는 겁니다. 북쪽에 찬 공기가 강하게 유입되며 전국 대부분 지역에 한파특보 수준의 매우 강한 추위가 예상됩니다. 강력한 북극 한파는 강풍도 동반하고 있습니다. 해안가에는 강풍특보가, 모든 해상에는 풍랑특보가 내려질 것으로 보입니다. 이 풍랑특보도 23일부터 25일까지 그리고 동해상은 26일까지도 풍랑특보가 지속될 것으로 예상되는 만큼 이 항공운항 및 해상운행에 영향을 줄 가능성이 있겠습니다. 여기에 서해안과 호남권 그리고 제주도와 울릉도 독도에는 폭설이 쏟아지겠습니다. 제주 산간과 울릉도 독도에 최고 70cm, 호남권에도 최고 20cm의 큰 눈이 오겠고 서해안에도 1에서 5cm의 눈이 쌓이겠습니다. 한파와 강풍, 폭설이 겹치며 귀경길에도 비상이 걸렸습니다. 기상청은 교통안전과 함께 뱃길과 하늘길이 막히는 상황도 고려해야 한다고 밝혔습니다. YTN 김진우입니다.